ท่านทุกคน วันนี้รายการปกิณกะแห่งธรรมะ อาตมาภาพตุ๊เจ้าวัดหนองทองหางดง จังหวัดเจียงใหม่ ก็มาปบปะกับญาติกับโยม ต้านผู้ฟังตังหลายอีกเช่นเคย มาปบมาปะกั๋นเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และผ่านตางสถานีวิทยุแห่งนี้ ต้องขอโต้ษกับญาติกับโยม บางครั้งก็มีเหตุขัดข้อง เกี่ยวกับตางโทรศัพท์พ่อง เพราะว่าสิ่งเหล่านี้ล้วนแต่มันเป๋นอนิจจัง ของบ่มั่นบ่เตี้ยงเนาะ ย่อมจะเป๋นไปได้หลายสิ่งหลายอย่าง ซึ่งเฮาบ่สามารถตี้จะกำหนดฮู้ได้ ฉะนั้นบางครั้งนั้นก็เกิดเหตุอย่างนี้ขึ้น ต้องขออภัยกับญาติกับโยมต้านผู้ฟัง เอาละ ต่อไปเฮามาปู๋จาพระรัตนตรัย ไหว้พระ สวดมนต์เพื่อเป๋นมงคลต่อชีวิต อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ มาตาปิตุกุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตา ปิตามาตาผู้มีพระคุณด้วยความเคารพ กราบ อาจาริยะกุณัง อุปัชฌายะกุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตา ครูอาจารย์ พระอุปัชฌายะผู้มีพระคุณด้วยความเคารพ กราบ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุ ตุติยัมปิธัมมัง สรณังคัจฉามิ ตุติยัมปิสังฆัง สรณังคัจฉามิ ตติยัมปิพุทธัง สรณังคัจฉามิ ตติยัมปิธัมมัง สรณังคัจฉามิ ตติยัมปิสังฆัง สรณังคัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะกินิ อะริยะยะ ชาติยะ ชาโต นะภิชานามิ สัญจิจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโข สะติ สังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพัทธัสสินา มุนีนา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขนัญเญนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เต จะ อาปาทา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสวะ กะตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธรัตนัง โอสะถัง อุตตมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมรัตนัง โอสะถัง อุตตมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆรัตนัง โอสะถัง อุตตมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง อัตถิ อุณัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง คัณหาหิ เทวะเต ปริวัชเช ราชะตันเต อะมะนุสเสหิ ปาวะเก พยัคเฆ นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ทะเป โต กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วจนัง คารุง ปะเรสัง เทสนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนิมิตตัง ยะโตหัง สักกัตตั๋ว นัตถิเม อัตถิอุณัสสะวิชโย มนต์คาถาต่างๆ อันศักดิ์สิทธิ์ และด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ อาตมาภาพขอถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกยาเธอเจ้าฟ้าจุฬาภรณ์ ขอพระองค์ท่านนั้นจงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง ได้ทรงงานอย่างต่อเนื่อง ทรงมีพระเกษมสำราญ มีพระชนมายุยิ่งยืนนาน 120 พระพรรษายิ่งขึ้นไป ขอถวายพระพร พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์ศักดิ์สิทธิ์เหล่านี้ แม้นตนข้าพเจ้า และญาติโยมได้ทรงโรคภัยไข้เจ็บในสรีระร่างกายส่วนใดก็ต๋าม กิ๋นยาบ่หาย หมอรักษาบ่หาย ขอมนต์ต่างๆ และพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ จุ่งมากำจัดโรคภัยไข้เจ็บเหล่านี้ อันตรธานหาย หาย หาย มีความสุขกายสบายใจ๋ แม่นว่าได้เดินตางไปเหนือใต้ตกออกไก๋ใก้ ไปก็หื้อมีชัย มาก็มีโชคมีลาภ ปราศจากภัย อุทกภัย วาตภัย อัคคีภัย โจรภัย ตลอดจ๋นโรคาภัย อุบัติภัย อย่าได้มาใก้มาก๋าย ขอมีความสุขกายสบายใจ๋ จ๋ำเริญด้วยกิจก๋านงานและหน้าตี้ ขอทุกคนมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคน กรมอุตุได้ประกาศบอกตักเตือน ระวังฝนลมยังมีอยู่ บางตี้บางแห่งบางหน ตกหนักลมแรง นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง โยมก็รอด อาตมาก็ผ่าน รอดผ่านต่อไปจ๋นเถิง 120 ปี๋ แต่วานี้มีรายงานฝนตกแม้แต่หยดเดียวนะ ตี้วัดหนองตอง เป่งลึเป่งลึ ซักผ้าได้สบาย แต่วานี้ฉันเจ๊าแล้ว ก็ไม่ไปไหนนะ อยู่วัด อยู่วัดวันยังค่ำ แต่วานี้ เถิงภาคเจ๊าภาคบ่าย แล้วก็นอนพักผ่อนจ๋นเถิงปัจจุบัน แต่ก็ได้มีญาติมีโยม มากระทำบุญ แสดงออกความกตัญญูกตเวทิตา นึกเถิงป้อ นึกเถิงแม่ นึกเถิงผู้มีพระคุณก็มาทำบุญ อย่างป้าน้อยสง่า แม่วนิดา กันทิพยะ บ้านปากายอน แม่วาง ก็มาทำบุญ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ตี้มีน้ำจิตน้ำใจ๋ นอกจากนั้นก็ได้มีญาติมีโยมหลายต้านหลายคน ขอบใจ๋ต่อคุณโยมเจริญ คำยะมา นายกเทศบาลสันผักหวาน มาร่วมมุทิตา อาตมาภาพ ฮับเป๋นตึงอาหาร ฮับตึงเป๋นสัง 3,200 กองบุญ อนุโมทนามากๆ หลายๆ ชัยณรงค์และโยมหนิง ก้อนแก้วลูกเต้า รับถวายสงฆ์ 22 โต๊ะ อนุโมทนาเป๋นอย่างมาก พี่น้องญาติโยมต้านพุทธศาสนิกชน ต้านผู้ฟังตังหลายทุกท่านทุกคน ชีวิตของคนเฮาเนี้ย อยู่ตวยกั๋นตึงวันตึงวันนี่นะ ฮักกั๋นก็มี จังกั๋นก็มี บางครั้งนี่ตอกแจ้งกั๋นด่ากั๋น สาปแจ้งกั๋นสะปะสะเปด บางคนนี่จะไปเผาพริกดำนะ ใส่เกลือแจ้งกั๋น อย่างอั้นอย่างอี้ โดยบางครั้งนี่ญาติโยมทำลงไปก็บ่ฮู้ว่าผิดหรือถูก ทำเพื่อความสะใจ๋ก็มี ทำเพื่อความคับแค้นใจ๋ก็มี ด้วยความอาฆาตพยาบาท อยากจะทำลายคนนั้นน่ะ หื้อมีอันเป๋นไปต่างๆ นานา แต่ในตี้สุดญาติโยมบางอย่าง กรรมอันเกิดจากก๋านกระทำของเฮาน่ะ มันก็คืนสนองตั๋วเฮาเอง ฉะนั้นก็อย่าทำมัน อย่าทำมัน เพราะมันเป๋นบาป มันเป๋นความชั่ว ในด้านความคิด ในด้านปิยะ ในด้านวาจา ในด้านก๋าย เพราะก๋านกระทำเหล่านี้เกิดตึงครบตึงสาม ก๋าย วาจา ด้านจิตใจ๋ เฮาจะสาปจะแจ้งจะอย่างใดก็ต๋ามโยม เขากับเฮานั้น บ่จ๊าบ่นานกับมันกับเฮา ต้องจากกั๋นไป ต้องจากกั๋นไป อายุของคนเฮาเนี่ย บางครั้งยังสู้เต่าบ่ได้ เต่าก็ดี จ๊างก็ดีเนี่ย เต่าบางตั๋วอายุเป๋น 100 ป๋าย แม้ 200 จ๊างก็อายุยืน เฮาตึงวันเต้าตี้ฟังข่าวนี่ ผด 100 นี่มีน้อยตี้สุด ฉะนั้นทุกสิ่งทุกอย่างตี้มันบ่ดีนั่นน่ะ เฮาจะทำมันยังไง เพราะเฮาฮู้ว่ามันบ่ดี ทำไปแล้วมันบ่เกิดผลดีต่อชีวิต มีแต่ผลร้าย แล้วก็ตุ๊กข์นี่แน่นอนตี้สุด ตุ๊กข์นี่แน่นอนตี้สุด จะหาความสุขมันบ่ได้ เพราะก๋ายเฮากึ๊ดร้าย วาจ๋าใจ๋เฮาร้าย นี่ก็ขอฝากกับต้านตังหลาย สู้เฮาอยู่สร้างคุณงามความดีไปดีกว่า เพราะบ่จ๊าบ่นาน เฮาก็จะต้องจากกั๋นไป เมื่อเฮาจะต๋าย เปิ้นสอนว่าอย่าไปหลับต๋าต๋าย หื้อลืมต๋าต๋าย อย่าต๋ายในสิ่งตี้สมมุติ หื้อต๋ายนอกสมมุติ หื้อชิงตั๋วออกเหียก่อน อย่าหื้อความต๋ายมาเถิงก่อน ถ้าต๋ายอย่างนี้จื้อว่าเตรียมตั๋วไว้ เพื่อความต๋ายตี้จะมาเถิงแก่เฮา ในจีวิตคนเฮาเนี่ย ญาติโยม แน่ละ เฮาต้องสะสมทุกสิ่งทุกอย่าง ขอมันได้มาด้วยความสุจริต ปัจจัยเงินทองสิ่งของข้าวป๋าอาหาร ทั้งตี้เคลื่อนตี้ได้ เคลื่อนตี้บ่ได้ เพราะเฮาจ๋ำเป๋นต้องฮิต้องหา จ๋ำเป๋นต้องกิ๋นต้องใจ๊ ถ้าเฮาบ่ฮิบ่หา บ่กิ๋นบ่ใจ๊ เอาไปหยัง ถ้าเฮาบ่ฮิหา เอาหยังมากิ๋นมาใจ๊เนาะ ฉะนั้นก็จึงขอฝาก ทุกสิ่งทุกอย่างนั้นน่ะ โยมตังหลาย ชีวิตของคนเฮาเมื่อจากกั๋นไปเนี่ย เฮาก็บ่ฮู้เอาหยังไปตวยได้ แต่เกยอู้ว่าบาปกับบุญเต้าอั้น เมื่อเฮามามีอะหยังมาตวยเฮา สตางค์บาทเดียวก็บ่ได้มาตวยหรอก เตียวเสื้อก็บ่ได้เกิดจากต๊องแม่มาหรอก แบกรถเครื่องออกมาเอง แบกรถยนต์ออกมาเอง แบกตี้ดินออกมาเอง มีหรอก ได้อะหยังมาสักอย่าง เมื่อเฮาได้สิ่งเหล่านี้ มันได้เมื่อเฮามีชีวิต แต่ทุกสิ่งทุกอย่างนั้นน่ะ เฮาบ่ได้เอามาตวยเมื่อวันตี้เฮาเกิด แล้วเฮาจะเอาแต่สุข เอาแต่ความสนุกสนานอย่างใด มันเป๋นก๋านประมาทในชีวิต ฉะนั้นความสนุกสนานก็ใจ้เป๋นเรื่องของสัตว์โลก แต่ว่าญาติโยมต้านตังหลาย ถ้าเฮาไปหลงมันมากเนี่ย มันจะทำหื้อเฮาลืมสิ่งตี้ดีๆ สิ่งตี้เฮาจะสร้าง จะทำ จะอู้ จะกึ๊ดในสิ่งดี เพราะมัวแต่เอาความสนุกสนาน ความม่วน ความงัน เฮาเกิดมาในโลกนี้ เฮาก็มามือเปล่า เฮาจะเอาหยังไปตวย ตี้ดินสักกำก็ไปตวยบ่ได้ บ้านจองก็ไปตวยบ่ได้ ไฮ่นาป่าตางก็ตวยบ่ได้ เงินคำก็ไปตวยบ่ได้ แต่เฮาจ๋ำเป๋นต้องหิ เมื่อมีชีวิตเป๋นคนด้วยความสุจริต เพราะคนเฮาต้องกิ๋นต้องใจ๊ดังตี้กล่าว แต่เมื่อได้มาแล้วควรทำอย่างใด หื้อมันถูกต้อง หื้อมันเป๋นผล เพราะสิ่งของวัตถุต่างๆ เฮาบ่สามารถตี้จะเอาไปตวยได้ เฮาก็ละทิ้งไว้ สิ่งตี้ต๋ามไปก็คือบาปกับบุญ เฮาก็ไปมือเปล่า เหมือนเฮามา ดังตี้อาตมาภาพได้บอกไปว่า ต๋อนตี้เกิดมานะมือมักจะกำ คนเฮาอยู่ไปอยู่ไปต๋ายนั้น มือมักจะแบละ หมดเรื่องละ บ่ได้หยังไปสักอย่างละ ได้หยังไปตวยสักอย่าง ตี้ต๋อนตี้กำคือต้องต่อสู้ในชีวิตตี้เกิดมา แต่จะสู้อยู่ได้กี่ปี๋เนี่ยก็บ่ฮู้ ต๋ายปุ๊บมือแบแสนแบนนะ หมด บ่ได้หยังไปตวยสักอย่าง ฮักสุดฮัก ชอบสุดชอบ แต่ไปตวยบ่ได้ ฉะนั้นสาธุชนญาติโยมก็อย่าได้ประมาทเป๋นเด็ดขาด คือสร้างแต่สิ่งตี้ดีๆ ไว้กับชีวิตของตั๋วเอง เอาละ วันนี้ตุ๊เจ้าก็หันว่าพอดีพองามต่อเวลา อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้ หรือเราเกิดมา มาทำอะไร เราได้พิจารณา สิ่งที่เราควรรู้ ก็คือความดี กับคำว่าความไม่ดี สองคำนี้สิ่งที่เราควรรู้ ความดีก็เป็นสิ่งที่เราควรรู้ รู้แล้วนำไปปฏิบัติ เกิดความดีงามให้กับชีวิตตนเอง